हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంలోని 19, 20 మరియు 21వ శ్లోకాలను మనము ఈరోజు ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి యొక్క వివరణం ద్వారా తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 19వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. నాట్యం సుగీతం వాదిత్రం నాట్యం సుగీతం వాదిత్రం నాట్యం సుగీతం వాదిత్రం అంతర్ధానం చ కేచరాః అంతర్ధానం చ కేచరాః అంతర్ధానం చ కేచరాః అంతర్ధానం చ కేచరాః ఋషయశ్చాశిషః సత్యాః ఋషయాచాశిష సత్యాః ఋషయాచాశిష సత్యాః సముద్రశంఖమాత్మజం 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 నాట్యం సుగీతం వాదిత్రమంతర్ధానం చ కేచరాః నాట్యం సుగీతం వాదిత్రమంతర్ధానం చ నాట్యం సుగీతం వాదిత్రమంతర్ధానం చ
కేచరాః నాట్యం సుగీతం సుగీతం వాదిత్రమంతర్ధానం చ కేచరాః ఋషయశ్చ శిశసత్యా సముద్రశంఖమాత్మజం ఋషయశ్చ శిశసత్యాః సముద్రశంఖమాత్మజం మొత్తం శ్లోకం చూద్దాం. నాట్యం సుగీతం వాదిత్రమంతర్ధానం చ కేచరాః ఋషయశ్చ శిశసత్యాః సముద్రశంఖమాత్మజం నాట్యం సుగీతం వాదిత్రమంతర్ధానం చ కేచరాః సముద్రశంఖమాత్మజం. హరే కృష్ణ. గోపీనాథ్ ప్రభు, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నాట్యం సుగీతం వాదిత్ర అంతరార్థం చ కేచరః ఋషయస్య శిశః క్షత్రియః సముద్రః శంఖమాత్మజం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నాట్యం సుగీతం వాదిత్రం అంతరార్థనం చ కేచరాః ఋషయశ్చ శిశః సత్యాః సముద్రశంఖమాత్మజం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. పద్మిని వరదేవి దాసి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ, ప్రణామాలు ప్రభు. నాట్యం సుగీత వాదిత్ర అంతర్ధానం చ కేచరాః ఋషయశ్చ శిశః సత్యాః సముద్ర శంఖమాత్మజం. హరే కృష్ణ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. నాట్యం సుగీతం వాదిత్ర్యమంతర్ధానం చ కేచరాః ఋషయశ్చ శిశసత్యాః సముద్ర శంఖమాత్మజం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ, ధన్యవాదాలు అందరికీ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. నాట్యం, నాట్యకళ, సంగీతం, మధురమగు గీతములను ఆలపించు కళ, వాదిత్రం, వాద్యకళ, అంతర్ధానం, అంతర్ధానము చెందు కళ, కూడా, కేచరాః, అంతరిక్షమున చరించు దేవతలు, ఋషయః, ఋషులు, కూడా, ఆశిషః, ఆశీసులు, సత్యాః, అమోఘమగు, సముద్రః, సముద్రుడు, శంఖం, శంఖము, ఆత్మజం, తనయందు తయారైనట్టి. హరే కృష్ణ. భావము. అంతరిక్షమున చరించు దేవతలు ఋతువునకు నాట్య కళను, గాన కళను, వాద్య కళను, అంతర్ధాన కళను ఇచ్చిరి. ఋషులు కూడా అమోఘమగు ఆశీసులను ఇచ్చిరి. సముద్రుడు తనయందు తయారైన శంఖమునిచ్చెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. అంతరిక్షమున చరించు దేవతలు ఋతువునకు నాట్య కళను, గాన కళను,
వాద్య కళను కలను అంతర్ధాన కళను ఇచ్చిరి. ఋషులు కూడా అమోఘమగు అమోఘమగు ఆశీసులను ఇచ్చిరి. సముద్రుడు సముద్రుడు తన యందు తయారైన శంఖమునిచ్చెను. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 20వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సింధవ పర్వతా నద్యో సింధవ పర్వతా నద్యో సింధవ పర్వతా నద్యో రతవీతిర్మహాత్మనః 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 సూతోతమాగదో వంది సూతోతమాగదో వంది సూతోతమాగదో వంది సంస్తోతుముపతరితస్థిరే సంస్తోతుముపతస్థిరే సంస్తోతుముపతస్థిరే సింధవ పర్వతా నద్యో రతవీతిర్మహాత్మనః సింధవ పర్వతా నద్యో రతవీతిర్మహాత్మనః సూతోతమాగదో వంది తం స్తోతుముపతస్థిరే సూతోతమాగదో వంది తం స్తోతుముపతస్థిరే సింధవ పర్వతా నద్యో రతవీతిర్మహాత్మనః సూతోతమాగదో వంది తం స్తోతుముపతస్థిరే హరే కృష్ణ. సరళాదేవి మాతాజీ, కిషన్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. సింధవ పర్వతా నద్యో రథవీథిర్మహాత్మనః సూతోథమాగధో వంది తం స్తోతుముపతస్థిరే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సింధవ సర్వతా నద్యో రథవీధిర్మహాత్మనః సూతోధమాగదో వంది తం స్తోతుముపతస్థిరే. ధన్యవాద ప్రభుజీ. హరే కృష్ణ. రామాంజని మాతాజీ, బాల సరస్వతి మాతాజీ.
హరే కృష్ణ ప్రభుజీ నమస్కారములు. సింధవః పర్వతా నద్యో రథవీతిర్మహాత్మనః సూతోథ మాగధో వంది తం స్తోతుముపతస్థిరే. హరే కృష్ణ ప్రభుజీ. సింధః పర్వతా నద్యో రథవిధిర్మహాత్మనః శూధోధా మహాగధో వందే తం స్తోతుముపతస్థిరే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము చూద్దాము. సింధవః సింధవః సముద్రములు, సముద్రములు, పర్వతాః పర్వతాః పర్వతములు, పర్వతములు, నద్యః నదులు, నదులు, రథవీతీః రథగమనమునకు మార్గము, గమనమునకు మార్గము, మహా ఆత్మనః ఆత్మనః మహాత్ముడగు వాని యొక్క, వాని యొక్క, సూతః స్తుతి గావించువారు, వారు, అత పిదప మాగధః వృత్తిపరంగా కవులు, వంది స్తుతులు కావించువారు, అతనిని స్తోతుం కీర్తించుటకు ఉపస్థితిరే ఉపస్థితులైరి. హరే కృష్ణ. పృథువు ఎటువంటి అవరోధములు లేకుండా రథమును నడుపుటకు సముద్రములు, పర్వతములు, నదులు మార్గమునిచ్చినవి. సూతులు, మాగధులు, వంది జనము స్తుతులు కావించిరి. తమ కర్తవ్య నిర్వహణకై వారు పృథు మహారాజు చెంతకు వచ్చి ఉన్నది. హరే కృష్ణ. పృథువు ఎటువంటి అవరోధములు లేకుండా రథమును నడుపుటకు సముద్రములు, పర్వతములు, నదులు మార్గమునిచ్చినవి. సూతులు, మాగధులు, వంది జనము స్తుతులు కావించిరి. తమ కర్తవ్య నిర్వహణకై వారు పృథు మహారాజు చెంతకు వచ్చియుండిరి. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 21వ శ్లోకము. స్తవకాం స్థానభిప్రేత్య స్తవకాం స్థానభిప్రేత్య ఋతుర్వైన్య ప్రతాపవాన్ ఋతుర్వైన్య ప్రతాపవాన్ ఋతుర్వైన్య ప్రతాపవాన్ మేఘ నిర్హ్రాదయా వాచ
మేఘనిరహాదయ మేఘనిర్హృదయా వాచా మేఘనిర్హృదయా వాచా ప్రహసన్నిదమబ్రవీత్ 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 హరే కృష్ణ. స్తవకాం స్థానభిప్రేత్య పృథుర్వైన్య ప్రతాపవాన్ స్థానభిప్రేత్య పృథుర్వైన్య ప్రతాపవాన్ మేఘనిర్హృదయా వాచా ప్రహసన్నిదమబ్రవీత్ మేఘనిర్హృదయా వాచా ప్రహసన్నిదమబ్రవీత్ స్తవకాం స్థానభిప్రేత్య పృథుర్వైన్య ప్రతాపవాన్ మేఘనిర్హృదయా వాచా ప్రహసన్నిదమబ్రవీత్ నాగరత్న మాతాజీ, వైజయంతి దేవిదాస్ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. స్తవ కాంసానభిప్రేత్య ఋతుర్వైన్యః ప్రతాపవాన్ మేఘనిర్హృదయా వాచ ప్రహసన్నిదమబ్రవీత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ప్రణామాలు. స్తవకాస్తానభిప్రేత్య పృథుర్వైన్యం ప్రతాపవాన్ మేఘనిర్హృదయ వాచ ప్రసన్నిదమబ్రవీత్. ధన్యవాదాలు ప్రభు. శ్రీలత మాతాజీ, సూర్యప్రకాశ్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. స్తవకాం స్థానభిప్రేత్య పృథుర్వైన్యః ప్రతాపవాన్ మేఘనిర్హృదయా వాచ ప్రహసన్నిదమబ్రవీత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. స్తవకాంస్తానభిప్రేత్య పృథుర్వైన్య ప్రతాపవాన్ మేఘనిర్హృదయా వాచా ప్రహసన్నిదమబ్రవీత్. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. స్థావకాన్ స్తుతి కావించుచున్నట్టి తాన్ వారిని అభిప్రేత్య గాంచి ఋతు మహారాజు వైన్యః వేనసుతుడు ప్రతాపవాన్ మిక్కిలి శక్తివంతుడు మేఘ నిర్హృదయా మేఘ గంభీరమగు వాచా స్వరముతో ప్రహసన్ నవ్వుచు
ఇదం ఇదం ఈ రీతి అబ్రవీత్ అబ్రవీత్ పలికెను. పలికెను. హరే కృష్ణ. భావము: వేనసుతుడగు ప్రతాపవంతుడైన పృథువు ఆ 100 మాగధులను గాంచినంతట చిరునవ్వుతో వారిని అభినందించి మేఘ గంభీర స్వరముతో ఇట్లు పలికెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. వేనసుతుడగు ప్రతాపవంతుడైన ఋతువు ఆ 100 మాగధులను గాంచినంతట చిరునవ్వుతో వారిని అభినందించి మేఘ గంభీర స్వరముతో ఇట్లు పలికెను. హరే కృష్ణ. సో ఇవి ఈరోజు ఈ శ్లోకములు. సో వీటికి శ్రీల ప్రభుపాదుల వారి యొక్క భావము అంటే వివరణ తాత్పర్యములను మనము చూస్తూ ఉన్నటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వాపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటి ఈ అంశాలలో పృథు మహారాజు పట్టాభిషిక్తుడు అయినటువంటి సందర్భంగా ఆయనకు దేవతలు అందరూ కూడా కానుకలను ఇచ్చినటువంటి ఆ సందర్భాలను మనము చూస్తూ ఉన్నటువంటిది. సో అంతకుముందు వివిధ రకాలైనటువంటి దేవతలు శ్రీహరితో సహా విష్ణువు, అలాగే శివుడు, బ్రహ్మ మొదలైనటువంటి వారందరూ కూడా ఆయనకి కానుకలను సమర్పించినటువంటి సందర్భము, వాటి యొక్క ప్రాముఖ్యతలను గురించి కూడా మనము చూసినటువంటి అంశాలు. సో ఇక ఈరోజు ఈ శ్లోకాలలో మరి ఆ పృథు మహారాజుని కీర్తిస్తూ ఆయనకి ఇంకా ఈ 19వ శ్లోకంలో ఆ పృథు మహారాజు పట్టాభిషేక సమయంలో దేవతలు, ఋషులు మరియు ఇతర దివ్య జీవులు సమర్పించినటువంటి వరాలను, ఇంతకుముందు కానుకలు వచ్చినవి, ఇప్పుడు వాళ్ళు ఇచ్చినటువంటి వరాలను ఈ శ్లోకం తెలియచేస్తూ ఉన్నటువంటిది. ఏమిచ్చారట ఇక్కడ వాళ్ళు చెప్తూ ఉన్నటువంటిది మనకి ఈ 19వ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశం. నాట్యం సుగీతం వాదిత్రం అంతర్ధానం చ కేచరాహ. సో ఆకాశ మార్గంలో ప్రయాణించేటువంటి ఆ అంతరిక్ష మార్గమున సంచరించేటువంటి దేవతలు పృథు మహారాజుకు నాట్యం సుగీతం వాదిత్రం అంతర్ధానం, సో నాట్య కళను, సుమధురమైన గీతములను ఆలపించేటువంటి కళను, వాద్య కళను, అంతర్ధాన కళను మరి ఆయనకి ఆ అంతరిక్షంలో సంచరించేటువంటి దేవతలు ఇచ్చినట్లుగా చెప్తూ ఉన్నారు. సో ఎందుకంటే ఇక్కడ ఆ రాజు అన్ని రకాలైనటువంటి వాటిలో ఆయన
ప్రావీణ్యమును కలిగి ఉండాలి అని చెప్తారు. ఇక్కడ నృత్యము, గానము, నాట్యము, గానము, వాద్యాలు అనేటువంటివి చెప్పబడింది. గంధర్వులు ఇచ్చారు. సో అంటే ఆకాశ మార్గంలో అంటే అంతరిక్షంలో ప్రయాణించేటువంటి సాధారణంగా ఈ నాట్యము, గానము ఇవన్నీ కూడా గంధర్వులు ఇచ్చేటువంటి గంధర్వుల యొక్క ఇవి. సో కాబట్టి మనకి మరి రాజుకి ముఖ్యంగా రాజు ఈయన ప్రజల పరిపాలనే కాకుండా భక్తి సాంప్రదాయంలో కూడా కొనసాగేటువంటి వాడే కనుక మరి భక్తి సాంప్రదాయంలో భగవంతుని మహిమను కీర్తించడానికి సంగీతము కావాలి, నాట్యం కావాలి, నృత్యం చేయగలగాలి, మృదంగాలు వీటిని మొదలైనటువంటి వాయించగలిగేటువంటి ఇది ఉండాలి. సో కాబట్టి భక్తి సాంప్రదాయంలో సంగీతము, నృత్యము, వాద్యాలు భగవంతుని యొక్క కీర్తిని మహిమలను కీర్తించేయడానికి ఉపయోగించుకోవాల్సినటువంటివి. సో ఆ విధంగా ఇక్కడ ఆధ్యాత్మికమైనటువంటి సంఘటన కూడా మనకి, ఎందుకంటే సంగీతము కృష్ణ భగవానుల వారి యొక్క మహిమను గానం చేసినప్పుడు మాత్రమే అది పూర్ణమవుతుంది. నృత్యం కూడా భగవంతుని ఎదుట నాట్యం చేసినప్పుడే అది అవుతుంది. వాద్యాలు కూడా ఆయన, అందుకే ఇస్కాన్లో హరినామ సంకీర్తనము మనకి భక్తి జీవితానికి హృదయంలాగా చెప్తూ ఉంటుంటారు. అన్ని రకాలుగా గానం చేయడము, నాట్యం చేయడము, వాద్యాలు, కరతాళాలు, మృదంగాలు ఇవన్నీ కూడా వాయించడము జరుగుతూ ఉంటుంటుంది. అలాగే అంతర్ధాన శక్తి కూడా ఇచ్చారు అనేటువంటి చెప్తున్నారు. మరి అంతర్ధానము అనేటువంటిది యోగ సిద్ధి ఒకటే కాదు, అక్కడ భక్తి సిద్ధికి అంటే మనకి, ఎందుకంటే వైష్ణవులు ఎప్పుడు కూడా యోగ సిద్ధుల కంటే భక్తి సిద్ధినే గొప్పదిగా భావిస్తూ ఉంటుంటారు. మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు కూడా చెప్తారు, యోగులందరిలో నా భక్తుడే శ్రేష్ఠుడు, అంటే భక్తి యోగుడు శ్రేష్ఠుడు అనేటువంటి విషయాన్ని చెప్పినటువంటి విషయం కూడా చూసాం. అలాగే ఋషుల యొక్క ఆశీర్వాదము, ఎందుకంటే ఋషులు అనేటువంటి వాళ్ళు ఒక రకంగా సన్యాసాశ్రమంలో ఉన్నటువంటి వాళ్ళుగా చెప్పుకోవచ్చు, స్వార్థరహితులుగా ఉండేటువంటి వాళ్ళు కాబట్టి వారి యొక్క ఆశీర్వాదము భగవంతుని యొక్క సంకల్పానికి అనుగుణంగా ఉంటూ ఉంది. కాబట్టి భక్తునికి ఎప్పుడు కూడా జీవితంలో సాధుల ఆశీర్వాదము అమూల్యమైనటువంటి సంపదగా చెప్తూ ఉంటారు. ఇక సముద్రుడు తనలోనే ఆవిర్భవించినటువంటి తన పుత్రుడు వంటి శంఖాన్ని ఆయనకి ఇచ్చినటువంటిది. సాధారణంగా మన వైష్ణవ సాంప్రదాయంలో శంఖము అత్యంత పవిత్రమైనదిగా చెప్తారు. శంఖనాదము అమంగళాన్ని తొలగించేటువంటిదిగా చేస్తూ ఉంటుంటారు. అందుకే శంఖాన్ని పూరించడం జరుగుతూ ఉంటుంది. ఎందుకంటే యజ్ఞాలు, ఆరతులు, దేవాలయ సేవల్లో శంఖధ్వనితోనే ప్రారంభమవుతూ ఉంటాయి. శంఖం ఊర్దడం అనేటువంటిది ధర్మ ప్రకటనకు ప్రతీకగా కూడా చెప్తూ ఉంటాం. అలాగే శ్రీకృష్ణుల వారు కురుక్షేత్ర యుద్ధంలో పాంచజన్యం అనేటువంటి శంఖాన్ని పూరిస్తాడు. దాని అర్థము ప్రపంచానికి ధర్మాన్ని ప్రకటించినట్లు అని చెప్తూ ఉంటుంటారు మన ఆచార్యులు. సో ఇక్కడ మరి ఆ గంధర్వులు ఇచ్చినటువంటి సంగీతం కానీ, నృత్యం కానీ, అంతర్ధానం కానీ ఇవన్నీ కూడా కృష్ణ సేవకు అంకితం అయ్యే విధంగా ఉండేటువంటిది. తదుపరి ఇంకా చెప్తున్నారు మనకి 20వ శ్లోకంలో, పృథు మహారాజు ఎటువంటి అవరోధములు లేకుండా రథమును నడుపుటకు సముద్రాలు, పర్వతములు, నదులు మార్గాన్ని ఇచ్చినవట. అంటే ఆయన సముద్రానైనా సులభంగా దాటిపోవడానికి, ఇది మనకి రామాయణంలో శ్రీరామచంద్రుడు లంకకు చేరుకోవడానికి సముద్రము దారి ఇచ్చినటువంటి పరిస్థితి కూడా చూస్తాము, సముద్రంపై వంతెన నిర్మించినటువంటి విషయాన్ని. సో కనుక ఇక్కడ పృథువు మరి ఎందుకంటే భూమండలంలో ఉన్నాడు కనుక ఆయన నదులు దాటిపోవాలి, ఎందుకంటే భూమండలాన్ని అంతటినీ కూడా ఆయన పరిపాలిస్తున్నాడు, ఒకడే రాజుగా ఉన్నటువంటి, మహారాజుగా ఉన్నటువంటి వాడు. సో కనుక ఎటువంటి అవరోధాలు లేకుండా రథం పైన ఆయన వెళ్ళడానికి సముద్రాలు, పర్వతాలు కూడా అడ్డుని అంటే అడ్డు లేకుండా, ఆయన మార్గానికి అడ్డు లేకుండా ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. అంటే ఆయన నిరాటంకంగా ఎక్కడికైనా ప్రయాణించగలిగే విధంగా ప్రకృతి సహకరిస్తుంది అనేటువంటి విషయాన్ని ఇక్కడ
మనము అవగాహన చేసుకోవలసినటువంటి అంశము. సో ఎందుకంటే సముద్రాలు, పర్వతాలు, నదులు, మహాత్ముడైనటువంటి పృథుమహారాజు రథం సంచరించడానికి అనుకూలమైనటువంటి మార్గాలను సమకూర్చాయి అని చెప్తారు. అంటే ఇది ప్రకృతి సహకారం. ఎందుకంటే మన వైష్ణవ ఆచార్యులు చెప్తూ ఉంటారు ఈ విధంగా సింధవ పర్వత నద్య అనేటువంటి ప్రకృతి సహకారం. ఇది ఒక గొప్ప సందేశంగా చెప్తారు వైష్ణవ ఆచార్యులు. ఎందుకంటే ధర్మపరుడైనటువంటి రాజుకు ప్రకృతి కూడా సహకరిస్తుంది. సో ఎందుకంటే మనకి ఈ పరస్పర సహకారము కర్మయోగాల్లో భక్తి అంటే కర్మని ఎట్లా చేయాలి అనేటువంటి దాంట్లో మనకి ఆ భగవద్గీత 3వ అధ్యాయంలో ఉన్నటువంటి యజ్ఞం ద్వారా వర్షం రావడము, వర్షానికి ధాన్యం ఉత్పత్తి కావడము, ధాన్యం ద్వారా జీవులు. సో ఆ విధంగా పరస్పర సహకారం. అలాగే ఇక రథవీతులు అనేటువంటి పదం కూడా మనకి ఇందులో వచ్చినటువంటి దాంట్లో రథం సులభంగా వెళ్ళేటువంటి మార్గం ప్రకృతి సంసిద్ధి చేసినటువంటిదిగా ఇక్కడ మనము చూస్తూ ఉన్నాం. ఎందుకంటే ఒక రకంగా చెప్పాలంటే భగవంతుని యొక్క సేవలో ఉండేటువంటి భక్తునికి భగవంతుడు మార్గాన్ని సుగమం చేస్తాడు. భగవంతుని యొక్క ఆధీనంలో ఉండేటువంటి ప్రకృతి కూడా సహకరిస్తుంది. ఎందుకంటే భగవద్గీతలోని శ్రీకృష్ణ భగవానులు వారు చెప్తారు, నా యొక్క భక్తుల యొక్క యోగక్షేమాలను నేనే చూసుకుంటాను, యోగక్షేమం వహామ్యహం అంటూ చెప్తారు భగవద్గీత హరే కృష్ణ 9వ అధ్యాయంలో చెప్పబడేటువంటిది. సో ఆ విధంగా మరి ప్రకృతి సహకరిస్తూ అతనికి పరిపూర్ణంగా రాజ్య పరిపాలన కావించడానికి అన్ని రకాలైనటువంటి అన్ని రకాలైనటువంటి సహకారాలు ఆయనకి లభించినట్లుగా ఈ శ్లోకాల ద్వారా తెలుస్తూ ఉన్నటువంటిది. ఇదే శ్లోకంలో మరికొన్ని విషయాలు చెప్తున్నారు ఇక్కడ. సూతుడు మాగధుడు వంది. సో ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ తదుపరి భాగంలో సూతో అత మాగధో వంది తం స్తోతుముపతస్థిరే అని చెప్పబడినటువంటి ఇందులో ఇక్కడ ఈ వీటిలో ముఖ్యంగా సూతుడు, మాగధుడు, వంది వీరు వైదిక రాజ్యసభలో రాజుల యొక్క సభలు మనం చూస్తూ ఉంటాం అప్పుడప్పుడు. అంటే రాజుల యొక్క పరిపాలనను నేరుగా మనం చూడకపోయినా కొన్ని సినిమాలలో, పాత సినిమాల్లో చూపెడుతూ ఉండేటువంటి వాటిలో ఆ రాజ్యసభలో వీళ్ళు ఉంటారు. సూతుడు, మాగధుడు, అలాగే వంది అనేటువంటి వీళ్ళు ప్రముఖంగా ఉండేటువంటి వాళ్ళు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వీరిలో సూతుడు అనేటువంటి వాడు రాజుల యొక్క వంశ చరిత్రను, వీరగాథలను చెప్పేటువంటి వాడు ఉంటారు ఆ రాజ్యసభలో. రాజు యొక్క వంశ చరిత్రని, ఎందుకంటే అప్పుడు మనం చూస్తూ ఉంటుంటాం, ఈవెన్ రామాయణంలో కూడా మనం చూస్తూ ఉన్నప్పుడు శ్రీరామచంద్రుడు, వశిష్ఠుడు వంటి వాడు పూర్వకాలంలో వాళ్ళ యొక్క ఏదైనా అడ్డంకులు వచ్చినప్పుడు, విశ్వామిత్రుడు వచ్చినప్పుడు కానీ లేకపోతే ఇంకొక సందర్భాలలో వాళ్ళ యొక్క పూర్వీకుల యొక్క చరిత్రను చెప్పి మీది ఇంత గొప్పగా ఉంది. అలాగే భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి గీతోపదేశం చేస్తూ ఉన్నప్పుడు అర్జునుడిని సందర్భానుచరంగా ఓ భరత, ఓ పాండవ, ఓ పృథు అంటే ఇక్కడ పార్థ, పృథు యొక్క కుమారుడైనటువంటి కుంతీదేవిని పృథు అని పిలుస్తాము. ఆ విధంగా ఆయన్ని సంబోధిస్తూ అంటే ఏంటి అంటే దాని అర్థము ఆ సందర్భానుసారంగా నువ్వు ప్రవర్తిస్తూ ఉన్నది మరి నీ పూర్వీకులకు ఆటంకం కలుగుతుంది, లేదా నీకు చరిత్ర ఉన్నది. ఓ భరత వంశానికి చెందినవాడా, లేదా సమ్ టైమ్స్ భరత శ్రేష్ఠ అని సంబోధిస్తాడు. ఒక్కొక్కసారి గుడాకేశ అంటే అజ్ఞానం తొలగించుకున్నటువంటి వాడువే నువ్వు, అయినా ఇలా అజ్ఞానంలో ఉన్నట్లుగా ప్రవర్తిస్తున్నావు ఏంటి అని సూచన ఉంటుంది ఆయనకు సంబంధించినట్టు. సో ఆ విధంగా రాజుల యొక్క వంశ చరిత్రను, వీరగాథలను చెప్పేటువంటి వారు సూతులు అని చెప్తూ ఉంటుంటారు ఇక్కడ. అలాగే మాగధుడు ఆ స్తుతులను పాడేటువంటి వాళ్ళని మాగధులు అని చెప్తూ ఉంటుంటారు.
ఇక వంది అనేటువంటి వాడు లేదా చారుణుడు అని అంటారు వీళ్ళని, సభలో రాజు యొక్క గుణాలను కీర్తించేటువంటి వారు. సో ఈ విధంగా మనకి ఈ ముగ్గురు కూడా రాజులు లేదా మహనీయుల యొక్క గుణాలను సభలో అధికారంగా స్తుతించేటువంటి వృత్తిని కలిగినటువంటి వారు వీరు. సో సాధారణంగా సూతుడు రాజుల యొక్క వంశావళి, చరిత్ర, వీరగాథలను వివరించేటువంటి వాడు సూతుడు అని చెప్తుంటారు. సూతహ అనేటువంటి పదం ఇక్కడ మనకు వచ్చినటువంటిది. అలాగే మాగధుడు రాజు యొక్క కీర్తిని గాన రూపంలో చెప్పేటువంటి వాడిని మాగధుడు అని అంటూ ఉంటారు. సో ఇక్కడ మాగధ అంటే వృత్తిపరంగా కవులు అని మనకి శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి, అంటే ప్రొఫెషనల్గా వృత్తిపరంగా రాజు యొక్క కీర్తిని గాన రూపంలో ఆలపించేటువంటి వాడు మాగధుడు. వంది అంటే వంది లేదా చారుణుడు అని కూడా అంటారు వీళ్ళనే. వీళ్ళు రాజసభలో రాజుని అధికారికంగానే ప్రశంసించేటువంటి వారు. అందుకే రాజు యొక్క సభలో వృత్తిపరమైనటువంటి చారుణులు ఉంటారు అని చెప్తారు. సో అంటే ఇక్కడ వంది అనేటువంటి వాడు సాధారణంగా పొగిడేటువంటి వ్యక్తే కాదు, ఆ రాజసభలో రాజుల యొక్క సద్గుణాలను, వీర కార్యాలను అధికారంగా స్తుతించడం వృత్తిగా చేసుకొని అటువంటి ఆ సభా కవి అని చెప్తారు వాళ్ళని. సో అయితే ఇక్కడ తదుపరి మనం చూస్తూ ఉంటుంటాము, పృథు మహారాజు మరి ఇక్కడ వారందరూ అంటే ఆ విధంగా వారి వృత్తిపరంగా రాజ్యసభలోకి వాళ్ళందరూ రాగానే ఆ విధంగా స్తుతించేవారు అంటే సూతుడు, మాగధుడు, వంది వారంతా ఆ సభలోకి రాగానే ఆ వేణుని యొక్క కుమారుడైనటువంటి పరాక్రమశాలి అయిన మహా తేజస్సు కలవాడు, పరాక్రమశాలి, ఇక్కడ ప్రతాపవాన్ అనేటువంటి పదము మనకి చెప్పబడినటువంటి ప్రతాపవాన్ అంటే ఇక్కడ మిక్కిలి శక్తివంతమైన వాడు అనేటువంటి పదం, అంటే మహా తేజస్సు కలిగిన పరాక్రమశాలి. మేఘ నిర్హరాదయ, మేఘ గర్జన వలె గంభీరమైనటువంటి వాణితో. అలాగే ప్రహాసన్ అంటే చిరునవ్వుతో, అంటే ఎప్పుడైతే సూతుడు, మాగధుడు, వంది పృథువును స్తుతించడానికి సిద్ధమై పృథు మహారాజు యొక్క ఆ సభ దగ్గర అంటే అక్కడికి వచ్చినటువంటి సందర్భంలో ఇక పృథు మహారాజు వారిని చూసి చిరునవ్వుతో ఈ విధంగా పలికాడు అని చెప్తూ ఉంటారు. సో ఏం పలికాడు, ఏమన్నాడు అనేటువంటిది మనము తదుపరి రేపటి శ్లోకంలో పృథు మహారాజు ఏమి మరి చేశాడు, ఏమి ఆ విధంగా మాట్లాడాడు అనేటువంటి విషయాన్ని మనము రేపటి శ్లోకంలో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందంలోని 15వ అధ్యాయంలో ఉన్నటువంటి ఈ శ్లోకములు, వాటి యొక్క భావము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, ఎవరికైనా ఏవైనా సందేహం